KRS. I am studying 8th class in section Zphs Polakal. This is security alarm for the homes. 9-volt batteries, buzzer, switch, resistor, sensor, dot lights, sensors, wires, buzzers. ఏం జరుగుతుందో చెప్పుగా. ఇది మన హోమ్లోకి ఎవరైనా దొంగలు కానీ ఎవరైనా వచ్చినప్పుడు సౌండ్ వస్తుంది. లేజర్ బీమ్ అనేది కట్ అయిన ప్రతిసారి సౌండ్ వస్తుంది. అప్పుడు ఎవరో వచ్చారని తెలుస్తుంది. ఈ విధంగా మనము ఇంటిని కాపాడుకోవచ్చు.